เกิดอีหยังขึ้นกับน้องธิดาลาว เป็นหยังเอฟซีแฟนคลับจึงคอมเมนต์เตือนสติแฮง อันตรายที่สุดคือการลืมโต ว่าซั่นเด้ มันเกิดอีหยังขึ้นกันแท้ สบายดีเอฟซีแฟนคลับทุกๆท่าน มาพบมาพ้อกับเจบ่าวลาวอีกแล้วคลิปหนึ่ง ท่านผู้ชม พบพ้อกันคลิปเช้าๆมื้อนี้ก็มีเรื่องราวเป็นตาคิด เป็นเรื่องราวที่น่าปวดหัว ท่านผู้ชม เอฟซีแฟนคลับ บ่ว่าจะเป็นตัวน้องธิดาลาวอัดคลิปมาสั้นๆ บ่ว่าจะเป็นตัวเอฟซีแฟนคลับเข้ามาประกอบคำคิดคำเห็นเตือนแฮง ท่านผู้ชม แต่เจบ่าวลาวเบิ่งว่าการคอมเมนต์ครั้งนี้ก็น่าจะแม่นการคอมเมนต์เตือนด้วยความหวังดี ด้วยความหวังดี แต่ถึงอย่างใดก็ตาม พ่อภู ศรีวิไลก็ได้มาตอบคำถาม ตอบคอมเมนต์ตัวนี้ไปเป็นที่เรียบร้อยแล้ว แต่ว่าพ่อภูก็เข้าอกเข้าใจในคอมเมนต์ตัวนี้ ท่านผู้ชม มันเกิดเรื่องอีหยังกันขึ้น เดี๋ยวเจบ่าวลาวจะไปขยายความก็แล้วกันเนาะ ก็คือว่าหลังจากที่มื้อวานมื้อก่อนนี้ได้ไปขึ้นเวทีร่วมกับวงน้องใหม่อลังการโชว์ ก็ได้รับความตอบรับกันอย่างคับคาหนาแน่นเนาะ เฮ็ดให้กระแสของน้องธิดาลาวจากห่างหายจากเวทีไปประมาณ 2 เดือน ก็ได้กลับคืนมาคึกคื้น เฮ็ดให้เอฟซีแฟนคลับที่มิดเงียบไปแล้ว กลับคืนมามีชีวิตชีวา กลับคืนมาโฮมโตกันใหม่ เข้าไปถล่มคอมเมนต์ เข้าไปกดไลค์กดแชร์ เกี่ยวกับข้อมูลข่าวสารเกี่ยวกับน้องธิดาลาวกันระเนระนาด จนเฮ็ดให้กระแสมันกระเตื้องขึ้นอีกเทื่อนึง หลังจากนั้นก็ได้เดินทางกลับมาว่าซั่นเด้ บัดเดินทางกลับมาแล้ว มาฮอดเฮือนฮอดซานแล้วก็ตกตอนแลงมาก็แต่งตนแต่งโตจะขึ้นไลฟ์สดตามปกตินั่นละ ท่านผู้ชมเอฟซีแฟนคลับ ก็บ่คิดบ่ฝันว่ามันจะเกิดคลิปสั้นๆตัวนี้ขึ้นมา แต่เจบ่าวลาวมองว่านะ ก็คือเว้ากันเล่นๆ พูดกันเล่นๆ ระหว่างคนในครอบครัวซื่อๆ เป็นคลิปสั้นๆ ความยาวก็สิประมาณ 17 วิ 18 วิเท่านั้นเนาะ มันเป็นคลิปเกี่ยวกับอีหยังว่าติ ท่านผู้ชม ก็คือคลิปนี้น้องธิดาลาวเว้าออกมาว่าต่อนี้ไปเป็นกฎกติกาเด้ ถ้าผู้ใดจะเอาน้องธิดาลาวไปแสดงอยู่เวทีใด ต้องขึ้นป้ายให้น้องธิดาลาว ถ้าบ่ซั้นจะเลิกว่าซั่นเด้ หลังจากที่ปล่อยคลิปนี้ออกมา ท่านผู้ชมเอฟซีแฟนคลับ ฮู้บ่ว่าคนเข้าไปถล่มคอมเมนต์ต่างๆนานา แต่ว่าเจบ่าวลาวเข้าไปเช็ค เข้าไปอ่านเบิ่งแล้ว ส่วนใหญ่ของคอมเมนต์แล้วประมาณ 99 เปอร์เซ็นต์ คือคอมเมนต์ไปในแนวทางที่ดี ย้องยอชมเชย แล้วก็ชมเชยว่าน้องน่าฮัก น้องกล้าเว้า น้องกล้าพูดว่าซั่น เป็นคนที่น่าฮัก เป็นคนที่สื่อสารแล้วตลก เฮ็ดให้เอฟซีแฟนคลับหัวเราะตลอดเวลา แต่มันก็ยังสิมีคอมเมนต์หนึ่งสองคอมเมนต์เท่านั้นที่จะคอมเมนต์มา แต่ว่าเจบ่าวลาวเบิ่งแล้วก็ เขาอาจจะเตือนด้วยความหวังดี หรือว่าเตือนด้วยความบ่หวังดี หรือว่าฉวยโอกาสตอนนี้แหละ ถึงเวลาได้จับผิดแล้ว ซัดเอาเลยว่าซั่นดอก อันนี้ก็บ่แน่ใจคือกัน รายละเอียดให้ทุกคนนะไปชมคลิปนี้นำกันซะก่อน วินาทีน้องธิดาลาวเว้าคำนี้ออกจากปากเนาะ ไผจะเชิญต้องขึ้นป้าย คันบ่ซั้นระวังเด้อว่าซั่นเด้ ไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ไปงานเนี่ยมีกติกาเด้ ต้องขึ้นป้ายหนูใหญ่ๆ เอาแบบใหญ่ๆ ปึ้งๆ เลยเด้ ต้องอยู่ทางหน้านำ คนยังสิเห็น บ่ซั้นบ่ไป เป็นจั่งใด ทุกคนได้ฟังแล้วเป็นจั่งใด เวลาฟังคำเว้าของน้องธิดาลาวต้องเบิ่งสีหน้าท่าทางของน้องธิดาลาวพร้อม อันนี้เจบ่าวลาวมองว่าน้องบ่ได้ที่จะตั้งใจเว้าแบบนี้ คือเว้าตลก เว้าหยอกลิ้น เว้าหัวกันอยู่ภายในเฮือนนี่นะ บ่ได้บอกว่าเอาจริงเอาจังหรอก พวกเจ้าสิให้ข้อยไปขึ้นเวทีต้องขึ้นป้ายข้อยเด้อ แนวนั้นแนวนี้นะ แล้วก็หัวข้อที่พ่อภูเขียนไว้ก็เขียนไว้ชัดเจนแล้วนี่นะ เถียงไปงานแล้ว ยังสิมาเถียงขึ้นป้ายเพิ่นอีกเนี่ย อันนี้พ่อภูก็เขียนกำกับไว้เทิงนั่นแหละ คันว่าพ่อภูบ่เขียนกำกับไว้เทิงแท้ก็บางคนก็อาจจะคิดสั้น อาจจะตีความหมายจากเสียงสำเนียงเสียงเว้าของน้องธิดาลาวได้ แต่อันนี้พ่อภูเอามาโพสต์ลงแล้ว ก็เบิ่งสีหน้าท่าทางของน้องธิดาลาวก็เป็นคนตลก สื่อออกมาคือบ่จริงบ่จังนะ ตลกซื่อๆ เว้าลิ้น แล้วพ่อภูก็ว่าเถียงไปงานเขาแล้ว เห็นบ่ ทุกๆ งานไปนี่ เว้าตามซื่อว่าคือเฮาขอไปขึ้นงานเพิ่นอยู่แล้ว ยังสิไปขึ้น อันนี้พ่อภูออกโตขนาดนี้ แต่ก็ยังมีเอฟซีแฟนคลับมาคอมเมนต์อยู่เนาะ ท่านผู้ชมเนาะ แต่ว่าเอฟซีหลายคนนี่ก็คอมเมนต์ดี แต่ว่ามีคอมเมนต์นี่เนาะ แต่บ่หมายความว่าคอมเมนต์นี่คอมเมนต์บ่ดีได้ อันนี้คือเขาเตือนด้วยความหวังดีซั้นดอก เห็นบ่ อันตรายของศิลปิน คือการลืมตัว ให้ระวังคำพูด ให้ระวังคำพูดเด้อว่าซั่น พ่อภูศรีวิไลก็เลยได้มาตอบว่า ธิดาลาวเป็นคนตลก ไม่ใช่คนเรียบร้อยโดยปกติ กะเถียงขึ้นป้ายนำหมู่ จนแม่ๆ เอฟซีได้หัวนำทุกงานว่าซั่นเด้ แล้วก็มีคนมาตอบว่า โอ้ ยาวเหยียดเลยคอมเมนต์นี่ นี่เป็นการเว้าเล่น เว้าหัวของลูกสาวหล่า อย่าถือสาเด็กตัวน้อยๆ เด้อครับ กะให้คิดเบิ่งเอาโลด เด็ก 11 ปี กะเล่นไปตามภาษาว่าซั่นเด้ แต่เวลาเป็นการเป็นงานลูกสาวหล่ากะสิเรียบร้อย คือผ้าพับไว้ แล้วกะทำออกมาได้ดีมากๆ ทุกงานครับ ว่าซั่นเด้ หากคุณเป็นเอฟซีตัวจริงของลูกสาวหล่าธิดาลาว คุณจะไม่คิด ไม่พิมพ์แบบนี้ออกมาเลยครับ ให้คุณลองเปิดใจเด้อ แล้วคุณจะหลงรักในความน่ารัก คุณจะหลงรักในความดื้อตามภาษาเด็กน้อย คุณจะหลงรักในความตลก อยู่กับไผกะมีแต่ให้ความฮา พากันหัวเลาะตลาด ว่าซั่นเด้ท่านผู้ชม โอ้ ตัวนี้ยาวเลย หัวเลาะตลอด ว่าซั่น บ่แม่นตลาดเด้อ ผมกล้ารับประกันว่าลูกสาวหล่าธิดาลาวบ่เคยคิดลืมโต หรือเว้าบ่ม่วน คำเว้าจากอาจารย์ทำให้ทางไทเฮาฟังแล้วดูบ่ม่วน หรือดูบ่อ่อนน้อม แต่อยากให้คุณรู้ว่าทางอาจารย์ภูแม่เพิ่ง และทีมงานครอบครัวศรีวิไลเฮากำลังบอกสอนน้อง กำลังขัดเกลาน้อง ซึ่งตอนนี้น้องก็มีความเข้าใจและเรียนรู้ไว ผมขอให้คุณเปิดใจมาเป็นเอฟซีตัวจริงของลูกสาวธิดาลาว แล้วมื้ออื่นคุณจะหลงรักเด็กน้อยคนนี้ ขอบคุณเด้อ ป๊าดโถ เอฟซีแฟนคลับ คอมเมนต์นี่ตอบกลับแบบนิ่มๆ ตอบกลับแบบนิ่มๆ คอมเมนต์มาด้วยความหวังดีหรือบ่ด้วยความหวังดีก็ตาม ท่านผู้ชม เอฟซีแฟนคลับ ก็ให้ทุกคนไปซังซาเอาก็แล้วกันเนาะ เอามาฝากฝังกันคลิปนี้ในตอนเช้าๆ ไผเห็นแล้วก็คันถ้ามีความคิดความเห็นแนวใด อยากแลกเปลี่ยนบทเรียนก็ส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ เพื่อบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป สำหรับคลิปนี้ฝากไว้ส่ำนี้ก็แล้วกัน สบายดี